드디어 만났군요. 참 많이도 엇갈렸습니다. 그 잠시가 어찌나 긴 세월처럼 느껴지던지. 전혀 알 수 없는 여린 그대 마음 바라보던 하늘에 어둠이 밀려와 고운 네 얼굴도 젖어드는 순간에 두 눈에 맺힌 빛나던 별이 그런데 요즘 왜 계속 존대를 하는 겁니까? 또 나를 놀래키려는 것이지요. 또 나를 안아주고 싶어. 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 또 나를 안아주고 싶어.